আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى. وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل تعالوا أتل ما حرم ربكم عليكم ألا تشركوا به شيئا وبالوالدين إحسانا. صدق الله مولانا العظيم. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. সাতকানিয়া মরপলাবাসীর উদ্যোগে আয়োজিত মরপলা কেন্দ্রীয় শাহী জামে মসজিদ প্রাঙ্গণে ইসলামী সম্মেলনের মহতরম সভাপতি, মঞ্চ উপবিষ্ট কাবেলে কদর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বিভিন্ন জায়গা থেকে আগত দ্বীনদার, ঈমানদার, ধর্মপ্রিয় মুসলমান ভাইগণ, ছাত্র বন্ধুগণ, অত্র সংগঠনের সকল সদস্যবৃন্দ, পর্দার আড়ালে প্রিয় মা ও বোনেরা, রব্বুল ইজ্জত ওয়াল জালালের দয়া এবং মেহেরবানিতে কোরআনে কারীমের সূরাতুল আনআমের 151 নম্বর আয়াত থেকে আমি কিছু পাঠ করছি। আল্লাহ পাক এই আয়াতকে সামনে রেখে দুই কলিমা আলোচনা করে আপনাদের খেদমত থেকে দোয়া নেওয়ার তৌফিক দান করেন, আমিন। যারা মাহফিলের আয়োজন করেছেন, অর্থায়ন করেছেন, পরিশ্রম করেছেন, আল্লাহ পাক আজকের এই আয়োজন, অর্থায়ন, পরিশ্রম, সময় কিয়ামতের ময়দানে মুক্তি এবং নাজাতের জরিয়া বানাইয়া দিন। সকলে বলি আমিন। গেরাইম্যা ভাষা, গেরাইম্যা ভাষায় হই। কোরআনে কারীমর সূরাতুল আনআমর 151, 52, 53, তিন্ন আয়াত। তিন আয়াতর মধ্যে আল্লাহ পাক হারাম গরি দিয়ে দে নওয়ান জিনিস। হারাম গরি দিয়ে দে, অনরা মাতিবেন, হারাম গরি দিয়ে দে নওয়ান জিনিস। হযরত উবাদা বিন সামেত রাদিয়াল্লাহু আনহু, রসুলে পাকর সাহাবী, তাঁই বর্ণনা গরের, তিন আয়াতর উঅরে যারা আমল গরিবো, আল্লাহ পাক কুদরতি হাতে কিয়ামতের ময়দানে তিন আয়াতর আমল গরইন্যার বদলা দান গরিবো। আলহামদুলিল্লাহ হন। ছাত্র ভাইঅল, তোঁয়ারা মাতিবা বুলি মনে অর। যিবা যার ডাহে মাতে, ইবারে ইয়ত্তু তুলি দিবা। জোরানি আইলে হেফজহানাত যাই ঘুম যাইবা, মাতি ন ফারিবা। ঠিক আছে বাবা? অনরা মুরব্বিঅল, জোয়ান ভাইঅল, আঁর লই মাতন চাই, আল্লাহ পাক তিন আয়াতর মধ্যে হারাম গইজ্জে দে নওয়ান জিনিস। এবার মাতন, তিন আয়াতত হারাম গইজ্জে দে। হারাম গরা গিয়ে দে নওয়ান জিনিসর উঅরে যদি আমল অয়, বদলা দিবো দে আল্লাহ। এবার মাতন, বদলা দিবো দে। সুতরাং মাহফিলের শুরুতে আল্লাহ পাকের দরবারে দোয়া গরি, আল্লাহ পাক সূরাতুল আনআমর 151, 52, 53 তিন আয়াতর উঅর বুঝি আল্লাহ পাক আঁরা বেগ্গুনরে আমলর তৌফিক দান গরক, সকলে বলি আমিন। আল্লাহ ফরমাদ্দে, নবী, কুল, নবী অনে হই দন, ওই সমস্ত বিষয় যিন আঁই অবৈধ গরি দি। 1 নম্বরে অবৈধ গইজ্জি, হারাম গরি দি, নাজায়েজ গরি দি, জিনিস ইয়ানর নাম কোরআনর ভাষায় শিরক। শিরিক। মাতিবেন দয়া গরি অনরা আঁর লই। কোরআনে কারীমত আল্লাহ পাক 1 নম্বরত হারাম গইজ্জে দে জিনিস ইয়ানর নাম শিরিক। অনরা মাতিলে খুশি, বুঝিবার চেষ্টা গরিবেন, মাতিবেন, ন বুঝিলে থিয়াইয়েরে মাতিত ফারিবেন, ন বুঝি। অধিকার আছে যে কারও। শিরিককে হারাম গরের, আযমুল কাবায়ের, রাসুল মুহাররামাত। পৃথিবীত আল্লাহ যা হারাম গইজ্জে, হারাম গরা গিয়ে দে ইনর তালিকার 1 নম্বরর হারাম বস্তু, যত জিনিস হারাম গরি দিয়া গিয়ে এর ভিতরর 1 নম্বরর হারাম ইয়ানর নাম অইলো শিরিক। এবার অইলে মাতন না, 1 নম্বরত হারাম গইজ্জে দে ইয়ানর নাম অইলো শিরিক। ইয়া গম লাইগ্গিয়া। শিরিকর বিয়ারাম সাতকাইন্যা লোহাগড়াত নাই বলিলে চলে। সুতরাং আলোচনারও বেশি প্রয়োজনীয়তা ন রাখে। তবে আঁই বাইট্টাত কোরআনে করিমর একজন মুফাসসিরে কোরআন আল্লামা রুহুল বয়ানওয়ালা, তার রেফারেন্সে এ হতান হইয়ুম দে, শিরিক দুই প্রকার। এবার মাতন, শিরিক হ প্রকার? الشرك جلي وخفي. প্রকাশ্য শিরিক, অপ্রকাশ্য শিরিক। প্রকাশ্য শিরিক কি? মূর্তি পূজা গরন, প্রতিমা পূজা গরন, হাতে বানাইয়ে দে ইনরে পূজা গরন, ইন প্রকাশ্য শিরিক। অপ্রকাশ্য শিরিক কি? মূর্তি প্রতিমা পূজা ন গরে, এবাদত তো আল্লার মনে গরে, অন্য জনর এবাদত জায়েজ মনে গরে। নাউজুবিল্লাহ হন। হতা হই দে, হতান বুইজ্জন না অনরা? মূর্তি পূজা, পাথর পূজা, ইন প্রকাশ্য শিরিক, যিনত কাফের অল, মুশরিক অল জড়িত। অল্প কিছু মুসলমান মানব পূজারির মধ্যে জড়িত, ইয়ান প্রকাশ্য শিরিক। অপ্রকাশ্য শিরিক অইলো এবাদত আল্লার গরে, আল্লাহ ছাড়া অন্য জনর এবাদত জায়েজ মনে গরে। পীরর, ওলির, মুর্শেদর এবাদত জায়েজ মনে গরে, ইয়ানও শিরিক। আল্লাহ ফরমাদ্দে, على ألا تشركوا به شيئا. ও নবী, অনে হই দন, দুনো ধরনর শিরিক হারাম। মাতন আঁর লই, দুনো ধরনর শিরিক হারাম। মুফাসসির উগ্গা হাদিস এন্নে, জিবরিল আলাইহিস সালাম রসুল পাকর দরবারত আইস্যে। জিবরিলে, أتاني جبرائيل عليه السلام فبشرني أنه من مات لا يشرك بالله شيئا من أمتك دخل الجنة. জিবরিল আলাইহিস সালাম রসুল পাকর দরবারত আইস্যে। জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই সুসংবাদ দির, অনর উম্মত যুন শিরিক ন গরে, উন বেগ্গুন জন্নতত যাইবো। আলহামদুলিল্লাহ হন, বড় গরি হন আলহামদুলিল্লাহ। فبشرني أنه من مات لا يشرك بالله شيئا من أمتي دخل الجنة. ও রসুল, আঁই জিবরিলে হইদ্দে, অনর উম্মত যুন শিরিক ন গরে, উন বেগ্গুন হডে যাইবো? রসুল ফিসার গরেদ্দে, قلت وإن زنى وإن سرق. ও জিবরিল, উম্মত যদি চুরি গরে কা, জেনা অপকর্মত জড়িত অয় কা? قال وإن زنى وإن سرق. জিবরিলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, এ ধরনর অপরাধত জড়িত অইলেও জন্নতত যাইবো। সুবহানাল্লাহ। রসুল তিনবার ফুছার গইজ্জে, জিবরিলে তিনবারত একই ধরনর জবাব দিয়ে। তবে ইয়া রাসূলুল্লাহ, চুরি গরিলেও, অপরাধ গরিলেও, ব্যভিচারিতে জড়িত অইলেও, তারাও জন্নতত যাইবো, আগে আর ফরে। মাতন আঁর লই, আগে আর ফরে। দোষর পরিমাণ শাস্তি ভোগ গরি জন্নতত যাইবো, আগে আর ফরে। মিশকাত শরীফর হাদিসত আইস্যে দে, উগ্গা মানুষ মারা গিয়ে, জানাজাত আজির অইয়ে 40 জন সর্বনিম্ন, 100 জন সর্বোচ্চ। সর্বনিম্ন আজির অইয়ে দে হজন? সর্বোচ্চ আজির অইয়ে দে 100 জন। لا يشركون بالله, হনকিয়ে শিরিক ন গরে। আঁর হতা বুইজতে লাইগ্গন না অনরা? উগ্গা মানুষ মারা গিয়ে, মুর্দা অইয়ে, ইবার জানাজাত আজির অইয়ে দে 40 জন, 60 জন, 80 জন, সর্বোচ্চ 100 জন। যুনর জীবনত বিন্দু পরিমাণ শিরিক নাই, মাতন, যুনর জীবনত শিরিক নাই। 40 অইতে 100 জন যারা আজির অইয়ে, অনর জীবনত শিরিক নাই। মানব পূজারি ন গরে, মানুষ পূজাত্তুন বাইচ্যে, আল্লার এবাদত গইজ্যে। পয়গম্বর ফরমাদ্দে, 40 অইতে 100 জন শিরিক মুক্ত মানুষর জানাজার বরকতে এই মুর্দা জান্নাতত যাইবো, জীবনর গুনাহ মাফ অই যাইবো। আলহামদুলিল্লাহ। এবার মাতন, শিরিক ছোড অপরাধ না বড় অপরাধ? কোরআনে কারীমত আল্লাহ ফরমাদ্দে, إن الله لا يغفر أن يشرك به। আঁই আল্লাহ মাফ ন গইজ্যুম যারা শিরিক গরে। ويغفر ما دون ذلك لمن يشاء। আঁই মাফ গরি দিয়ুম শিরিক বাদে যা গুনাহ গরে। শিরিক বাদে যা গুনাহ গরে আঁই আল্লাহ মাফ গরি দিয়ুম। কেনগরি? তওবার তৌফিক দিয়ুম, মাফ অই গিয়ে। মানুষ হদুনরে ইবাল্লাই গুনাহ মাফ চাআত দিয়ুম, মাফ অই গিয়ে। আঁই আল্লাহ স্পেশাল ক্ষমতায় বিনা কসুরে মাফ গরি দিয়ুম। আল্লাহ ফারিবো না ন ফারিবো? উগ্গা মানুষ শিরিক ন গরে, কবিরা গুনাহ গইজ্যে, আল্লাহ তওবার তৌফিক দিবো, গুনাহ মাফ, অথবা আর হদুন উদ্দি হাঁদাই, ইবাল্লা জীবনর গুনাহ মাফ চাওয়াই, ইবার গুনাহ মাফ গরি দিবো, অথবা আল্লাহ দয়া গরি মাফ গরি দিবো, ফারিবো না ন ফারিবো? মগর শিরিক আল্লাহ মাফ ন গরিবো। মাতন, শিরিকরে আল্লাহ। এতাল্লাই আল্লার হাঁছে দোয়া গরি, আল্লাহ পাক আঁরা বেগ্গুনরে শিরিকর মতো মারাত্মক অপরাধত্তুন আঁরার দেশরে, আঁরার সমাজরে আল্লাহ হেফাজত গরক, বড় গরি হন আমিন। আওয়াজ দিয়ে বলুন আমিন। শিরিক, আঁই আর এই ব্যাখ্যাত ন যাইয়ুম। قل تعالوا أتل ما حرم ربكم عليكم ألا تشركوا به شيئا। আমার নবী, জগতর মানুষ অলরে ইয়ান জানাই দন, وإن صلبتم أو قطعتم أو قتلتم, শিরিক ন গরদ্দে আগুনত ফেলাই দিয়া গিয়ে, শিরিক ন গরদ্দে টুকরা টুকরা গরি দিয়া গিয়ে, শিরিক ন গরদ্দে কতল গরি দিয়া গিয়ে। আল্লায় ফরমাদ্দে, নবী অনে জানাই দন, উম্মতরে টুকরা টুকরা অইবল্লা হ, আগুনত ফুরিবল্লা হ, কতল হত্যা অইবল্লা হ, শিরিকর মতো মারাত্মক গুনাত্তুন বাঁচিতে হ। সুবহানাল্লাহ। উম্মত কতল অইবল্লা রাজি অ, টুকরা টুকরা অইবল্লা রাজি অ, সুলিতে চড়ানোর জন্য রাজি অ, মগর শিরিক গরিবল্লা রাজি ন অইয়ো। আল্লায় বাঁচক, আমিন হন। শিরিক এ দেশত নাই, শিরিকর বয়ানও জরুরত নাই। সামনে যাই। وبالوالدين إحسانا। আল্লাহ ফরমাদ্দে, নবী, অনে জানাই দঅ, দুনিয়ার সন্তান বেগ্গুনর লাই আঁই আল্লাহ মা-বাবার নাফরমানিরে হারাম গরি দিয়ি দুই নম্বরত। মাতিবান না আঁর লই? মা-বাবার নাফরমানি দুই নম্বরত হারাম। এক নম্বরত তো শিরিক গেইয়ই। মা-বাবার নাফরমানি হ নম্বরত হারাম? একসঙ্গে বড় গরি, মা-বাবার নাফরমানি হ নম্বরত হারাম? এতল্লা আল্লাহ ফরমাদ্দে, "وبالوالدين إحسانا।" মা-বাবার লই এহসান গরো। এহসানর কি অর্থ? এহসান তো আরবি শব্দ। এহসান মানি উপকার। এহসান মানি আল্লাহর এবাদত এভাবে গরন, আল্লাহরে দেখির, অথবা আল্লাহ আঁরে দেখের। আল্লাহরে দেখির এদ্দুর যাইত ন ফারিলেও, আল্লাহ আঁরে দেখের এদ্দুরত বেগ্গুন যাইত ফাইজ্জুম নে ন ফাইজ্জুম? মাতো না আঁর লই, মাতিবান বেগ্গুন, ন বুঝিলে থিয়াইয়েরে মাতিবান। এহসান মানি আল্লাহর এবাদত এনগরি গরন যেন আল্লাহরে দেখির। ডিগ্রি ইয়ান যদি অর্জন গরিত ন ফারি, আল্লাহ আঁরে দেখের, এদ্দুরত যাইত ফাইজ্জুম নে ন ফাইজ্জুম? ইয়ানর ইয়াকিন, বিশ্বাস কলবর ভিতরে রাখিত ফাইজ্জুম নে ন ফাইজ্জুম? ইয়ান এহসানর অর্থ। তবে ইয়ান দি কি অর্থ? وبالوالدين إحسانا। আল্লাহ ফরমাদ্দে, আয় আমার নবী, অনে জানাই দন, দুনিয়ার সন্তান বেগ্গুনর উঅরে মা-বাবার নাফরমানি হারাম, এহসান ওয়াজিব। এহসান গরিতো হঅ, অ নবী, অনে এহসান গরিবার হতা হই দন। অ আল্লাহ, এহসানর ব্যাখ্যা কি? মুফাসসিরিনগণ অলে ফরমাদ্দে, এহসান মানি এমন আচরণ মা-বাবার লই গরন, যে আচরণ গরিলে মা-বাবা রাজি। আলহামদুলিল্লাহ হঅ। এহসান মানি এন আচরণ ব্যবহার মা-বাবার লই গরন, যে ব্যবহারর উঅরে মা-বাবা রাজি, ইয়ানর নাম এহসান। ও মাতন চাই, যে ব্যবহারত মা-বাবা রাজি, ইয়ানর নাম কি? এহসান। আল্লাহ ফরমাদ্দে, "وبالوالدين إحسانا।" মা-বাবার লই এহসান গরো। আল্লাহ, এহসান গরো মানি, হদ্দে ইয়ান দি তৃতীয় নম্বর অর্থ, এন ব্যবহার আচরণ গরো, যে আচরণ ব্যবহারে মা-বাবা রাজি অয়, ইয়ানর নাম অইলদে এহসান। رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد। মা-বাবা রাজি, মাতন, আল্লাহ রাজি। বড় গরি মাতিবান, মা-বাবা রাজি, মা-বাবা নারাজ, আল্লাহ নারাজ। মা-বাবা রাজি, মউতর বিছানত কলিমায়ে তৈয়বা নসিব অইবো। মা-বাবা নারাজ, কলিমায়ে তৈয়বা নসিব ন অইবার সম্ভাবনা খুব বেশি। মা-বাবা রাজি, কবরর জগৎ আলোকিত, মা-বাবা নারাজ, কবরর জগৎ অন্ধকার, ঠিক না? সুতরাং আল্লাহর কাছে দোয়া করি, মা-বাবার খেদমত করার আল্লাহ পাক তৌফিক দান করেন, আমিন। আওয়াজ দিয়ে বলুন, আমিন। وبالوالدين إحسانا। আল্লাহ ফরমাদ্দে, নবী অনে হই দন, নাফরমানি হারাম, এহসান ওয়াজিব। সাহাবি রসুল পাকর দরবারত গিয়ে, أي العمل أحب إلى الله؟ হুজুর, হন আমল্লান আল্লাহর হাছে বেশি প্রিয়? আঁই মোবাইল্লা ধরি, যেহেতু গাড়ির কাউন্টারত্তু গরর ফান লাগে। জি, 10টা 40-এ কাউন্টারত্তু গরর বুলি মনে গরি ধরছি। সাহাবি ফুসার গরেদ্দে, "ইয়া রাসূলুল্লাহ, أي العمل أحب إلى الله؟" হুজুর, হন আমল্লান আল্লাহর হাছে বেশি প্রিয়? قال الصلاة لوقتها বা على وقتها। পয়গম্বর ফরমাদ্দে, সাহাবি, নমাজরে টাইমলি ফরন, এই আমল্লান আল্লাহর হাছে প্রিয়। আঁর হতা বুঝতে লাইগ্গেন না অনরা? قلت ثم أي؟ হুজুর, 2 নম্বরর প্রিয় আমল কি? قال بر الوالدين। পয়গম্বর ফরমাদ্দে মা বাবার খেদমত গরন। মাতন আঁর লয়, মা বাবার। قلت ثم أي؟ হুজুর, 3 নম্বরর প্রিয় আমল কি? قال الجهاد في سبيل الله। আল্লাহর রাস্তাত দ্বীন এবং ধর্মর লাই যুদ্ধ গরন। এবার ফতুয়া অনরাত্তু লইয়ুম, অনরা মাতন, মা বাবার খেদমতর হতা হাদিসর বয়ানত 2 নম্বরে না 3 নম্বরে? মাতন, 2 নম্বরে। জেহাদের হতা, যুদ্ধর হতা 2 নম্বরে না 3 নম্বরে? হাদিস দ্বারা কি বুঝা যায়? হনো হনো ক্ষেত্রে, হনো হনো সময়ে, হনো হনো সময়ে যুদ্ধর চেয়ে মা বাবার খেদমত বড়। আলহামদুলিল্লাহ হন। যুদ্ধ তো বড়, ইসলামী বড় বিধান, গুরুত্বপূর্ণ বিধান, জরুরতর টাইমত, এন তো আছেই। তবে হনো হনো ক্ষেত্রে যুদ্ধর চেয়ে মা বাবার খেদমত বড়। বুঝি থাকিলে আলহামদুলিল্লাহ হন। অনরা জানন, রসুল ফরমাদ্দে, হনো সন্তান মা বাবার চেহারাত নজর দিয়ে, নিয়ত কি? আমার সম্মানিত জনক জননী আঁরে হষ্ট গরি লালন পালন গইজ্জে, জন্ম দিয়ে, আঁরে বড় গইজ্জে এন হই মা বাবার চেহারাত নজর দিয়ে, মাতিবা না আঁর লয়, খেদমত গইজ্জে দে না নজর দিয়ে দে? নজর। قال رسول الله صلى الله عليه وسلم: ما من ولد بار ينظر إلى والديه نظرة رحمة إلا كتب الله له بكل نظرة حجة مبرورة. আয় আমার উম্মত, মা বাবার খেদমত নয়, মা বাবার চেহারার মধ্যে যদি হনো সন্তান অলে একদা হইয়েরে নজর দে, দুইজনে আমার মাতা পিতা, আমার মা বাবা, আমার সম্মানিত জনক জননী, একথা হইয়েরে যদি মা বাবার চেহারার মধ্যে নজর দে, পয়গম্বর ফরমাদ্দে, 4 লক্ষ টিঁয়া খরচ গরি বাইতুল্লাহ শরীফত হাজির অই নফল হজ গরিলে যেই সওয়াব অইবো, মা বাবার চেহারার মধ্যে নজর দিলে আল্লায় নফল হজর সমপরিমাণ, নফল হজর সমপরিমাণ সওয়াব আল্লায় আমলনামাত দান গরিবো। আলহামদুলিল্লাহ হন। تو اب رہگزر میں ہے، قید مقام سے گزر۔ تو ابھی رہگزر میں ہے، قید مقام سے گزر، مصر حجاز سے گزر، پارس شام سے گزر، مصر حجاز سے گزر، پارس شام سے گزر۔ تیرا امام بے حضور، تیری نماز بے سرور۔ تیرا امام بے حضور، تیری نماز بے سرور۔ ایسے امام سے گزر، ایسی نماز سے گزر، ایسے امام سے گزر، ایسی نماز سے گزر۔ আল্লাহর হাছে দোয়া গরি, وبالوالدين إحسانا। আল্লাহ ফরমাদ্দে, ও জগতর মানুষ, ও আয় আমার নবী, দুনিয়ার মানুষরে জানাই দন, শিরিক 1 নম্বরে হারাম, মা বাবার নাফরমানি 2 নম্বরে হারাম। দুনিয়ার সন্তান অলরে মা বাবার লই এহসান গরিতে হ, মাতন চাই, কি গরিতে হইয়ে দে? বড় গরি মাতন। এহসান, এহসান মানি এমন আচরণ, যে আচরণ গরিলে মা বাবা রাজি অই যায়। যে ব্যবহার গইল্লে মা বাবা, ইয়ানর নাম এহসান। আল্লাহ আঁরারে গরিবার তৌফিক দঅক, আমিন হঅ। সাহাবি উগ্গা রসুলে পাকর দরবারত আইস্যে। হঅদ্দে হুজুর, আঁই অনর সঙ্গে যুদ্ধ গইজ্জুম দে। পয়গম্বর ফুছার গরেদ্দে, আঁর ফরে যুদ্ধ কে গরা ফরিতো? মা আরাদতা, কি খিয়াল তোঁয়ার? যুদ্ধ গরিয়েরে কি নিয়ত গইজ্জো দে? সাহাবি হঅদ্দে, আবতাগিল আজরা মিনাল্লাহি তাআলা। হঅদ্দে হুজুর, আল্লাহত্তুন কিছু চাইদ্দেরি, আল্লাহ রাজি অন্নান চাইদ্দেরি। আঁর হতা বুইজতে লাইগ্গন তো? পয়গম্বর ফরমাদ্দে, হাল মিন ওয়ালিদাইকা আহাদুন হাইয়্যুন? তিরমিজি শরীফর হাদিস। হাল মিন ওয়ালিদাইকা আহাদুন হাইয়্যুন? পিতা মাতা কেউ বেঁচে আছেন? মা বাবা হনগিয়া বাঁচি আছে না? ক্বালা বাল কিলাহুমা ইয়া রাসূলুল্লাহ। হুজুর, দুইজনেই তো বাঁচি আছে, একজন তো না, দুইজনেই বাঁচি আছে। পয়গম্বরে বয়ান ফরমার, তোঁয়ারা ছাত্র ভাই অল যদি আবার মাতো, ফইলা তো ঘুমর প্রেসক্রিপশন আছিল দে, এবারর প্রেসক্রিপশন অইলদে কি উডি যনর। টের ফাইয়্যো না? ইয়া যদি আবার মাতো রে, উডি যাগই ফরিবো। ইবা শেষ, দ্বিতীয় ওয়ার্নিং। এতল্লাই ন মাতিবা হনকিয়ে। মনত থাকিবো তো? যারার ঘুম আইয়্যে উডি যাইবা গই, যারাত্তুন গফ আইয়্যে উডি যাইবা গই, গফ আইলে উডি যাইবা গই। ইবা শেষ ওয়ার্নিং। এরফরে উডি যাগই ফরিবো। আইয়ুন, সাহাবি, পয়গম্বর ফরমাদ্দে, ফারজি ইলা ওয়ালিদাইকা। তইলে মা বাবা দুনোজন বাঁচি আছে। যঅ বাড়িত যঅ। ফারজি ইলা ওয়ালিদাইক। ও আমার সাহাবি, মা বাবা দুনোজন যদি বাঁচি আছে দে অয়, বাড়িত যঅ গই, ঘরত যঅ গই, ফাআহসিন সুহবাতাহুমা। বাড়ির মধ্যে যাই মা বাবা দুনোজনর লই এহসান গরো গই, ভালা আচরণ গরো গই, যুদ্ধর সমপরিমাণ সওয়াব আল্লায় আমলনামাত দান গরিবো। আলহামদুলিল্লাহ হঅ। আর উগ্গা আইস্যে রসুল পাকর দরবারত। হঅদ্দে হুজুর, আঁই আইস্যি দে, দেশ তিয়াগ গইজ্জুম, দ্বীনল্লাই, ধর্মল্লাই, ইসলামল্লাই, কোরআনল্লাই, আল্লাহল্লাই, রসুলল্লাই, প্রয়োজনে দেশ তিয়াগ গইজ্জুম। হুজুর, আঁই ঘরবাড়ি বিদায় দিয়েরে অনর দরবারত আইগিয়ি দে। অনে যেন হঅন ইয়ান মাইন্যুম। বুইজতে লাইগ্গন তো ইনশাআল্লাহ? পয়গম্বর ফরমাদ্দে, আঁই যিয়ান হই ইয়ান মানিবা? হঅদ্দে হুজুর মাইন্যুম। কি খিয়াল? দেশ তিয়াগ গরিবা, হিজরত গরিবা, দেশান্তর অইবা, ধর্মীয় স্বার্থে? জি হাঁ ইয়া রাসূলুল্লাহ, ধর্মীয় স্বার্থে দেশ তিয়াগ গইজ্জুম। পয়গম্বর ফুছার গরেদ্দে, মা বাবার কি খবর? হঅদ্দে হুজুর, আইস্তে সময় বেশি হাঁদের। আঁই যহন আইয়ির অনর দরবারত, আঁই তারারে হইয়ি দে ফিরিয়েরে আইতো ফারি, ফিরিয়েরে আবার ন আইতো ফারি। হনো যুদ্ধর মধ্যে অংশগ্রহণ গরিলে শাহাদত বরণ গরিত ফারি। মা বাবারে হই আইতো ফারি, আবার ন আইতো ফারি। অঝরে নয়নে হাঁদের দে হুজুর মা বাবা দুনোজন। পয়গম্বর ফরমাদ্দে, নাকি চোগর ফানি ছাড়ি দিয়ে, হাঁদের তইলে? হঅদ্দে হুজুর। রসুলে কি হয়? ফাযহাকহুমা কামা আবকাইতাহুমা। আমার সাহাবি, মা বাবারে হাঁদাইয়েরে আইলা দে নাকি? ইয়া রাসূলুল্লাহ, যঅ গই, বাড়িত যঅ গই, মা বাবার যেই মুখ দিয়েরে হাঁদানি বাইর গরিলাম, যেই চেহারাদ্দি, মা বাবার যেই চেহারাদ্দি হাঁদানির আওয়াজ বাইর অইয়্যে, ঘরত যাইয়েরে মা বাবারে হঅ গই, যুদ্ধ গরিতাম নয়, দেশ তিয়াগ গরিতাম নয়, অনরা মা বাবা দুনোজনর সঙ্গে বাকি জীবন হাডি ফেলাইয়ুম। এ হতা হই জীবন হাডো গই, মা বাবার যেই চেহারাদ্দি হাঁদানি বাইর গইজ্জিলা, এই চেহারাদ্দি হাসি বাইর গরো গই, আল্লায় মা বাবার হাসির ভিতরে তোঁয়ার নেজাতর ব্যবস্থা রাইক্কে। আলহামদুলিল্লাহ। যে মা বাবার মুখদ্দি হাঁদানি বাইর গইজ্জিলা, হাসি বাইর গরো গই, এডে তোঁয়ার নেজাত, এডে তোঁয়ার মুক্তি। আলহামদুলিল্লাহ ন হইবান না? এবার মাতন আঁর লই, মা বাবার খেদমত ছোড নে বড়? আরো বড় গরি মাতন না, ছোড নে বড়? এতল্লাই মুফাসসির যিবার রেফারেন্স দি, তাফসিরে রুহুল বয়ান ওয়ালা, তাঁই ফরমাদ্দে, মা বাবার খেদমতরে কে এত বেশি গুরুত্ব দিল কোরআনত, হারন কি? মুফাসসিরে এক্কান হারন বয়ান গইজ্জে। তকি সাব আর এক্কান হারন বয়ান গইজ্জে। আঁই দুনিয়ান বয়ান গইজ্জুম, যদি অনরা আরেক্কা খিয়াল গরো। এন হইত ন ফারি নে কোরআনে কারিমত, ভাইয়র সেবা গরো, বইনর সেবা গরো, চাচার সেবা গরো, চাচির সেবা গরো, খালার সেবা গরো, মামির সেবা গরো, প্রতিবেশীর সেবা গরো, ইনর প্রতি গুরুত্ব তো আছে, তবে মা বাবার প্রতি আলাদা গুরুত্ব, আলাদা কোরআনে কারিমর আয়াত, قضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লাহর ইবাদতর পরে মা বাবার খেদমত, এভাবে কিল্লা গুরুত্ব দিল? মুফাসসির এক্কান হারন বর্ণনা গরের, আল্লামা তকি সাব আর এক্কান হারন বর্ণনা গরের। মুফাসসির ফরমাদ্দে, لأن الوالدين سببان قريبان لوجود। মুফাসসিরে বর্ণনা গরের, উগ্গা সন্তান দুনিয়াত আইবল্লাই, দুনিয়া দেইবল্লাই, দুনিয়ার মধ্যে আইবল্লাই, এক নম্বরত তো আল্লাহ পাক মাধ্যম, ইয়ানত হনো সন্দেহ নাই। দুই নম্বরর মাধ্যম মা বাবা, ঠিক নে? মাতন না, ঠিক নে? উগ্গা সন্তান দুনিয়াত আইবল্লাই এক নম্বরর মাধ্যম উসিলা আল্লাহ, দুই নম্বরর মাধ্যম উসিলা মা বাপ। বুঝন দুন মাতিলে অত্ত, গুরা মাতে না। দুই নম্বরর উসিলা মাধ্যম হন? মা বাপ নাই। গাছ বাঁশর মাধ্যমে মেডি গরিয়েরে হনো জাগাত ফোয়াছা ফা যাইবো না? গাছ বাঁশে ফোয়াছা দিবো না? মা বাপর মধ্যস্থতা লাগিব না ন লাগিব? তইলে আল্লাহর পরে, আল্লাহ তো لأن المؤثر الحقيقي, আল্লাহ তো মুআসসির হাকিকি। আল্লাহর পরে একজন সন্তান দুনিয়াত আইবল্লাই দুই নম্বরর মাধ্যম হন? মাতন না, দুই নম্বরর মাধ্যম মা বাপ। আল্লাহ দে দে, সন্তান আল্লাহ দে দে। আল্লাহ যারে দিয়ে তারে তো ন দে দে, তারা 10 বছর, 12 বছর, 15 বছর ন দে নাই। এতাল্লাই এদ্দুর কথা একিন রাখি, সন্তান যারত যিবা দিয়ে, ইবা আসলত দে দে হনে? আল্লাহ। ইবা যদি আঁর অইতো, ইবা আঁই যে কোনো কলা কৌশলে দুনিয়াত আনিত ফারিতাম। বন্দার কলা কৌশলে নয়। তাবিজ লইতে লইতে গলা ফুরাই ফেলাইয়ে, কেইল ফুরাই ফেলাইয়ে, ডুয়া ফুরাই ফেলাইয়ে, ফানি হাইতে হাইতে ফেট ফুরাই ফেলাইয়ে। 15 বছরে তো বাইচ্চা ন দে, এনে তো মাইয়াফোয়া নাই, নাই। আল্লাহ দে দে, يهب لمن يشاء ويهب لمن يشاء الذكور। আল্লাহ যারে মনে চায় পুরুষ দে, যারে মনে চায় মহিলা দে, যারে মনে চায় সন্তান দে, যারে মনে চায় আল্লাহ ন দে। তইলে এক নম্বরর মাধ্যম আল্লাহ, বুঝা ফরেদ্দে। উগ্গা সন্তান দুনিয়াত আইবল্লাই এক নম্বরর মাধ্যম তো আল্লাহ আছে, দুই নম্বরর মাধ্যম অইলো মা বাবা। সুতরাং মুফাসসির ফরমাদ্দে, لأن الوالدين سببان قريبان لوجود। ওদের সন্তান দুনিয়াত আইবল্লাই যেহেতু মা বাপ দুই নম্বরর মাধ্যম, সেহেতু আল্লাহর এবাদতর পরে মা বাবার দুই নম্বরর স্থান। বড় গরি হন সুবহানাল্লাহ। আল্লামা তকি সাব লেখেদ্দে, দুনিয়ার মানুষ বেগ্গুন একজন আরেকজনরে ভালোবাসে দে উদ্দেশ্য লই। ন? চেয়ারম্যান ইউনিয়নর মাইনষরে ভালোবাসে, ভোট দিয়ে দেই অথবা দিবো দেই। ইউনিয়নর মাইনষে ভালোবাসে দে, ডিগ্রি, বিচার, মামলা, মোকদ্দমা, ফেফারে থাকে ফান, বাজিলে টেলিফোন গইল্লে মতো তোলে ফান। উদ্দেশ্য থাকে না ন থাকে? দুনিয়ার মানুষ একজন আরেকজনরে ভালোবাসে দে, মাঝদ্দি এক্কান উদ্দেশ্য থাকে। মা বাবায় ভালোবাসে দে বেগরজ, উদ্দেশ্যবিহীন। সুবহানাল্লাহ হন। বা ফোয়া ইবারে সুরাই লই আইস্যো নাকি? হদে লই আইস্যি। ইতারে তো 5 বছর জেল দিল ফাল্লা। হদে আঁই 6 মাসর ভিতর লই আইস্যি। কেন লই আইলা? হদে ইতাল্লা 3 লাখ টিয়া খরচ গইজ্জি। এন কেনে ফাইল্লা? হদে আবাজি কেন গইজ্জুম, ফেডে ধইজ্জে ফোয়া। এনগরি কা লই আইলা? হদে ফোয়া দেই। মাতো না, কিয়া লই আইলা? ফোয়া দেই। নিজর ফোয়ালরে মহব্বত গরে দে, উদ্দেশ্য ন থাকে, মা বাবাত্তু গরজ ন থাকে, ফোয়া দেই দে ইত্তারে, ফোয়া দেই মহব্বত গরে। তকি সাব লেখের দে, হদে মা বাবায় সন্তান অলরে যে মহব্বত্তান গরে, ইয়ান উদ্দেশ্য ছাড়া। সুতরাং আল্লাহর এবাদতর পরে যেহেতু মা বাপ সন্তান অলরে উদ্দেশ্যবিহীন দেইত ফারে, সুতরাং মা বাবার খেদমত আল্লাহর এবাদতর ফর ফরেই। বড় গরি হন সুবহানাল্লাহ। প্রিয় বন্ধুগণ, হতা দূরে যারগই, ওয়াবিল ওয়ালিদাইনি ইহসানা। আল্লাহ ফরমাদ্দে, জগতর মানুষ, আমার নবী, অনে জানাই দন, জগতর মানুষ অলল্লাই 1 নম্বরত হারাম গরি দি শিরিক, 2 নম্বরত হারাম গরি দি মা বাবার নাফরমানি, মাতন 2 নম্বরত হারাম গরি দি মা বাবার নাফরমানি। আল্লাহর কাছে দোয়া গরি, আল্লায় মা বাবার নাফরমানিত্তুন আঁরা বিয়াগ্গুনরে বাঁচক, বড় গরি হন আমিন। এক্কান কিচ্ছা হই 1 মিনিট জানন দেন দিল্লা। ওয়াইস করনী উগ্গা নাম ফুইন্নন না অনরা? রহমতুল্লাহ আলাইহি হন। রহমতুল্লাহ ইয়মনর বাসিন্দা, আরব রাষ্ট্রর পার্শ্ববর্তী রাষ্ট্র, সৌদি আরবর লই বাজাইয়া রাষ্ট্র। ইয়মন, ইয়মনত থাকে ওয়াইস করনী। কিছু মাইনষর দল, উগ্গা টিম, রসুল পাকর দরবারত আইয়ের। ওয়াইস করনী হদ্দে, ভাই, তোঁয়ারা যাইলে আঁরে উগ্গা সালাম হইয়ো। আঁই মা বাপ দুনুয়াল্লা বুলি যাই ন ফারি দে ইয়ান এক্কানা জানাইয়ো। আঁর হতা বুইজতে লাইগ্গন না অনরা? তারা আইস্যে মদিনা শরীফ। ইয়া রাসূলুল্লাহ, আঁরা আইস্যি দে ইয়মনত্তুন। উগ্গা মানুষ ওয়াইস করনী, ইবা অনরে সালাম হইয়ে, মা বাবার খেদমতল্লা আইত ন ফারের দে ইয়ান জানাইয়ে। পয়গম্বর ফরমাদ্দে, খুশি অইলাম, তোঁয়ারা যে কয়েকদিন ফরে এত্তু বেড়াই তেড়াই যাইবা গই, মানুষ ইবারে আঁই নবীর সালাম হইবা, 2 নম্বরত দোয়া গরির হইবা, 3 নম্বরত মা বাবার খেদমতরে গুরুত্ব দিবল্লা হই বুলি হইবা। সুবহানাল্লাহ হন। তারা যাইয়েরে ইন হইয়ে। বেগ্গিন হই, ইতিহাস অনেক অনেক লম্বা, আবার বয়ান গরি দে। হইয়ো, তারা যাইয়েরে হইয়ে। ইন তো ইয়মনর মানুষর লই রসুলে হইয়ে দে। এডে মদিনা শরীফ, হযরত ওমর ফারুকরে ডাকাইয়ে। ওমর, এখনো টেলিফোন গরি দে, হতা হন। আয় ওমর, ওমর, শোনো, ইয়মনর উগ্গা দল, ইয়মনর উগ্গা বাসিন্দা, মদিনা শরীফত যে কোনো টাইমে আঁই রসুল দুনিয়াত থাইতেও আইত ফারে, রসুল দুনিয়াত্তু যনর ফরও ইয়মনর উগ্গা মানুষ এ দেশত আইত ফারে। আঁই দুনিয়াত থাইতে আইলে তো আঁর লই দেখা অইবো। আর আঁই দুনিয়াত থাইতে যদি ন আইয়ে দে, তইলে তোঁয়ারার আমলত যদি মানুষ আইয়ে দে, ওমর, মানুষ ইবার আত দুনিয়ান তুলাই, এক্কানা আল্লাহর দরবারত দোয়া গরাই লইয়ো। ইয়া রাসূলুল্লাহ, কিয়া? পয়গম্বরে বর্ণনা গরের, আয় ওমর, মানুষ ইবা যদি মদিনা শরীফ হনো সময় আইয়ে দে অয়, বন্ধুগণ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবিত থাকিতো নয়। হযরত ওমর ফারুকর যুগত আইস্যে, ওমর ফারুক এ ফাইয়ে মদিনা শরীফর বারান্দাত হদুন মানুষ বই রই এবাদত গরের। হযরত ওমর ফারুক যাইয়েরে হদ্দে, ভাই, তোঁয়ারার বাড়ি? হদ্দে, হুজুর, আঁরার বাড়ি ইয়মন। তোঁয়ারার মধ্যে ওয়াইস করনী নামর মানুষ আছে নি? হদ্দে, হুজুর, আছে তো মানুষ ইবা। হযরত ওমর ফরমাদ্দে, ও ভাই, এক্কানা গরি বাইর অ, ও ভাই, এক্কানা গরি বাইর অ। তোঁয়াত্তুন দোয়া গরা ফরিবো, আঁই যেন হইয়ুম। ওয়াইস করনী হদ্দে হুজুর, অনে মক্কা মদিনার প্রেসিডেন্ট, অনে দোয়া গরিবেন, আঁই আমিন হইয়ুম। ওমর ফরমাদ্দে, না, তুঁই দোয়া গরিবা, আঁই আমিন হইয়ুম। এ হতা হই ওয়াইস করনীরে দোয়া গরাত দিয়ে, খোদার দরবারত দোয়া গরাত দিয়ে। ওয়াইস করনী বলে দোয়া গরের, আয় আল্লাহ, হযরত ওমর ফারুকর শাসন আমলরে কবুল গরো, নিজর পরাধীন যারা আছে মানুষ বেয়াগ্গুন কবুল গরো, ওমরর জীবন কবুল গরো, ওমররে হায়াতে তৈয়বা দান গরো। হযরত ওমরে যা যা শিখাই দিয়ে দোয়া বেয়াগ্গিন গইজ্জে। দোয়ার ফরে মানুষ ইবা আই ফুছার গরেদ্দে, আয় ওমর, এক্কান হতা জানিতাম চাই, এত জোর প্রেশার দিয়েরে অনে আঁর মাধ্যমে দোয়া গরাইলেন, হারন্নান কি? ওমর ফরমাইয়ে দে, পয়গম্বরে হইয়ে, তুঁই যদি দোয়া গরো দে অয়, মা বাবার খেদমতর বিনিময়ে যা যা দোয়া গরিবা, আল্লাহ এমার্জেন্সি ভাবে কবুল গরিবো। আলহামদুলিল্লাহ হঅ। এ হতাল্লাই এত জোর প্রেশার দি তোঁয়ার মাধ্যমে দোয়া গরাইলাম। আলহামদুলিল্লাহ ন হইবেন না? এবার অইলে মাতন আঁর লই, মা বাবার খেদমত ছোড নে বড়? আরো বড় গরি মাতন, ছোড নে বড়? সুতরাং আল্লাহর কাছে দোয়া গরি, আল্লাহ পাক আঁরা বেগ্গুনরে পিতা মাতার, মা বাবার খেদমত, সেবা যত্ন, ভালো আচরণ, ভালো ব্যবহার, টাকা পয়সা যেই টাইমে যে ধরনর দিয়েরে মা বাবার লই ব্যবহার গরা ফরে, ব্যবহার গরিবার তৌফিক দান গরক। বড় গরি হন আমিন। আওয়াজ দিয়ে বলুন আমিন। একটু জিকির গরি, লা ইলাহা। একই সঙ্গে করিয়ে না, লা ইলাহা, লা ইলাহা। পিছনে আওয়াজ কম, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নারায়ে মস্তানা খুশ মিআয়েদ দম, নারায়ে মস্তানা খুশ মিআয়েদ দম, তা আবদ জানা চুনিন মিবায়েদ দম, তা আবদ জানা চুনিন মিবায়েদ দম। নারায়ে মস্তানা খুশ মিআয়েদ দম, তা আবদ জানা চুনিন মিবায়েদ দম। عشق کبدر تہ رشن دارسے، عشق بے پرواہ جان زارسے، عشق بے پرواہ جان زارسے۔ আল্লাহ পাক আঁরা বেগ্গুনরে মা বাবার খেদমতর তৌফিক দঅক, আমিন। 3 নম্বর, আল্লাহ ফরমাদ্দে, ওয়ালা তাকতুলু আওলাদাকুম মিন ইমলাক। আল্লাহ ফরমাদ্দে, নবী, অনে জানাই দঅন, 3 নম্বরত হারাম গইজ্জি দে সন্তান অলরে হত্যা গরন। মাতন চাই আঁর লই, সন্তান অলরে হত্যা গরন। দারিদ্রতার কারণে। ইমলাক, ইমলাক মানে ফাকরুন, ইফতিকারুন, অভাব অনটন, দারিদ্রতা। লা তাকতুলু আওলাদাকুম মিন ইমলাক। আল্লাহ ফরমাদ্দে, জগতর মানুষ, অভাব অনটনর কারণে সন্তান অলরে কতল ন গইজ্জো, ন মাইজ্জো। কোরআনে কারিম দি মানা গরেদ্দে। যুগ উগ্গুয়াত মাইজ্জে দে, অনরা ফুইন্নন নে ন ফুনন? আল্লামা ইবনে কাসির রহমতুল্লাহি আলাইহি এই আয়াতর আলোকে তাঁই ফরমাদ্দে, কানু ইয়ালিদুনাল বানাত খাশিয়াতাল আরি, ওয়া রুব্বামা কাতালু বা'জায যুকুরি খিফাতাল ইফতিকারি। রসুল আকরম সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত আইবার আগে যুগ যিয়ান আছিল, আরেক্কা চাইবেন, যোগ ইয়ানর নাম আছিল দে জাহেলি যুগ। মাতন, যুগর নাম? বর্বরতার যুগ, জুলুম অত্যাচারের যুগ। এই যুগে সন্তান অলরে কতল গরিতো, গলা চিবি মারিতো, পাহাড় জঙ্গলে ফেলাই দিতো, মাটির মধ্যে ফুঁতি দিতো, জীবিত দফন গরিতো। রসুল দুনিয়াত আইবার আগে সুন্দর রূপসী নারী থাকিলে বাঁচাই রাখিতো, নইলে মারি ফেলাইতো। শরমে, অভাব অনটনর হারণে নাই দেই, অথবা ফরে হাবাই ন ফারিবো দেই, অথবা মাইয়াফুয়া ইবার বাফ অইলে ফরদ্দি বিয়া দিয়া ফরিবো দে, আঁরে জামাইয়ে অউর ডাইবো দেই। সমাজর মধ্যে ইন শরম আছিল। এ যুগর মধ্যে অউর অন, ইয়ান বেইজ্জতির জিনিস না ইজ্জতর জিনিস? আঁরার যুগত অউর বনন ইজ্জতর জিনিস, জাহেলি যুগত শ্বশুর বনন ইয়ান বেইজ্জতির জিনিস আছিল। এতল্লা মাইয়াফুয়া মারি ফেলাইতো। তো কোরআন শরীফত আল্লাহ মানা গরের দে, ওয়ালা তাকতুলু আওলাদাকুম মিন ইমলাক। ও আমার নবী, জগতর মানুষরে অনে জানাই দন, জাহেলি যুগর মধ্যে যে ধরনর কাফের অলে, জালেম অলে সন্তান কতল গরি দিতো, দুনিয়ার মানুষ অলে যাতে সন্তান অলরে হত্যা ন গরে। ও বন্ধু, আঁর লই মাতন না, সন্তান কতল গরন, হত্যা গরন হারাম। মাতন না, হত্যা গরন নান হ নম্বরে হারাম? 3 নম্বরে হারাম। মাতন না বড় গরি, হ নম্বরে হারাম? 3 নম্বরে হারাম। আল্লাহ ফরমাদ্দে, জগতর মানুষ, কতল ইয়ানরে পরিহার গর। এবার অনরার হাছে প্রশ্ন গরি, জাহেলি যুগর এই কতল, এই হত্যা আঁরার যুগত আছে না? মাতন না বড় গরি, বুঝিয়েরে মাতন, নাই। জাহেলি যুগর সিস্টেম নাই দে, হত্যা আছে। মাতন, জাহেলি যুগর কি নাই দে? সিস্টেম নাই দে, হত্যা আছে। আল্লাহ ফরমাদ্দে, লা তাকতুলু, সন্তানরে ন মাইজ্জো। জাহেলি যুগত তো জিয়াতা দফন গইত্তো, ফাআর জঙ্গলে ফেলে দিতো, গলা চিবি মারি ফেলাইতো। হ্যাঁ, এন্ডিল্লা আছিল। কিন্তু মডার্ন যুগ, তথ্য প্রযুক্তির যুগ, মডার্ন যুগ, আধুনিক যুগ। ভাই, যুগ যখন আধুনিক, মডার্ন, অত্যাধুনিক, এখন ডিজিটাল যুগ বুলি হঅর, তো এ যুগর হত্যা, কতল, ইনর সিস্টেমও ডিজিটাল ন অইবো? কেন হন? ডিজিটাল অইয়ে। কেন অইয়ে? হত্যা চালু আছে। জাহেলি যুগতও আছিল, এ যুগর মুসলমানও গরের, তবে ডিজিটাল পদ্ধতিতে, ইনজেকশন, মেডিসিন, পরিবার পরিকল্পনার মাধ্যমে যে কোনো কলা কৌশলে বাইচ্চা অইয়ে দে ইবা মারি ফেলাইয়ে, অথবা অইবার রাস্তা বন্ধ গরি দিয়ে। আছে না নাই? মাতন আঁর লই, আছে না নাই? অইয়ে দে ইবা মাইজ্জে, অথবা অইবার রাস্তা বন্ধ গরি দিয়ে। যিন আঁরার দেশত পাকিস্তানি অলে হদ্দে, বাচ্চে দো হি আচ্চে, বাইচ্চা দুয়াই ভালা। বাঙালিয়ে হদ্দে, ছেলে হোক মেয়ে হোক, দুটি সন্তান যথেষ্ট, একটি হলে আরো ভালো। মাতন, একটি হলে আরো ভালো। পাকিস্তানি হদ্দে বাচ্চে দো হি আচ্চে, বাইচ্চা দুয়াই ভালো। বাঙালিয়ে হদ্দে ছেলে হোক মেয়ে হোক, দুটি সন্তান যথেষ্ট, একটি হলে আরো ভালো। একটি হইলে কেনগরি ভালো? দুটি সন্তান কেনে যথেষ্ট? জানাজার এক্কান খাট্টা ধরিবল্লা তো চাইরজন লাগে বহমত। মাতন না, হজন লাগে? তো দুয়াই কেনগরি যথেষ্ট? যথেষ্ট অইবল্লা তো চাইরজন লাগে বহমত। যাই হোক, যদিও আঁর হতা হনো সংস্থার বিরুদ্ধে অইত্তারে, কারো বিরুদ্ধে হতে পারে, তবে প্রিয় বন্ধুগণ, এ হতা স্পষ্ট জানি রাখিবেন, সমগ্র দুনিয়ার মুফতিয়ানে কেরাম অলর ফতোয়া অইলো এই, ডাক্তরে যদি অনরে ফতোয়া দিয়ে দেয়, মুসলিম গবেষক, মাতিবা না আঁর লই, মুসলিম গবেষক, গবেষক বলতে বর্তমান যুগর নিম্নমানর এমবিবিএস অ ফরিবো। এমবিবিএস মুসলিম ডাক্তার যদি অনরে প্রেসক্রিপশন গরে, সাময়িক 3 বছর, 5 বছর, 4 বছর, 8 বছর, 5 বছর, 2 বছর বাইচ্চা ন লইবা। মুসলিম গবেষক ডাক্তার যদি অনরে বাইচ্চার ঝুঁকি আছে, মায়ের ঝুঁকি আছে, এ ধরনর প্রেসক্রিপশন গরে। বর্তমান যুগর মুফতিয়ানে কেরাম অলর ফতোয়া অইলো সাময়িক জন্ম নিয়ন্ত্রণ জায়েজ। মাতন না, সাময়িক জন্ম নিয়ন্ত্রণ জায়েজ। ইনজেকশনের মাধ্যমে, মেডিসিনের মাধ্যমে, ডাক্তারি পরামর্শ ভিত্তিতে যে কোনো কলা কৌশলে জন্ম নিয়ন্ত্রণ জায়েজ। তবে বন্ধু, জানি রাখিবেন, অনে আদ্দি অনর বিবিয়ে পরামর্শ গরি, ও বিবি, বাইচ্চা দুয়া তিন্না অই গিয়ে, তিন্না চাইরগা অই গিয়ে, আর বাইচ্চার দরহার নাই, শরীল ভাঙি যার গই, শরীল ইয়ান বালা থাকন জরুরত আছে। এবার বাইচ্চা অন্নান বন্ধ গরি দো। স্বামী বিবি দুনোজন যদি পরামর্শ গরি, ডাক্তারি পরামর্শ ছাড়া যদি সন্তান অন্নান বন্ধ গরি দিয়ে দে অয়, যেতজন সন্তান দুনিয়াত আইস্তো ন দে, এতজনরে কতল গরি দনর গুনাহ আমলনামার মধ্যে রেকর্ড অইবো। নাউজুবিল্লাহ। জন্ম নিয়ন্ত্রণর মাধ্যমে যেতজন আইস্তো ন দে, এতজনরে দ দি, কোডাল দি, হন্দা দি, কুলি দি, অস্ত্র দি, ছুরি দি জবে গরিলে, মারি ফেলাইলে যে গুনাহ, এতজনরে মারনর গুনাহ আমলনামাত উডিবো। আল্লায় বাঁচক, বড় গরি হন আমিন। এই হত্যা আঁরার দেশত আছে নে নাই? মাতন না বা? নাই? আছে। আল্লাহ বাঁচক। ولا تقتلوا أولادكم من إملاق نحن نرزقكم وإياهم. আল্লাহ ফরমান, হদ্দে হুজুর, অনে একচাটিয়া হতা হইলে ন অইবো। দেশর তলা শর্ট, ও মাতন না, তলা, জবিন বলে হমি গিয়ই, মানুষ বাড়ি গিয়ই, আদমশুমারি যারা গইজ্জে, তালিকা যারা গইজ্জে, ইতারা হদ্দে এহন মানুষ বাড়ি গিয়ই, জবিন হমি গিয়ই। তে এ দুনিয়া ইয়ানত জন্ম নিয়ন্ত্রণ দরহার আছে না নাই? দুনিয়ার তলা যদি হমি যাগই, মানুষ যদি বাড়ি যাগই, জন্ম নিয়ন্ত্রণ গরি বা যে কোনো কলা কৌশলে বাইচ্চা হমনর দরহার আছে না নাই? ইয়ো ন মাতিবা না অনরা, দরহার আছে না নাই? আছে। হদ্দে। আল্লাহ ফরমাদ্দে, "نحن نرزقكم وإياهم." কোরআন শরীফর আয়াতর অর্থ বুঝিবেন। আল্লাহ ফরমাদ্দে, অভিভাবকর রিজিকও আঁই আল্লাহ দি, সন্তানর রিজিকও আঁই আল্লাহ দি। نحن نرزقكم, অভিভাবকর রিজিকও আঁই আল্লাহ দি, وإياهم, সন্তান অলর রিজিকও হনে দে দে? আল্লাহ। তো মানুষ যত বাড়িবো, তত রিজিক আল্লাহ বাড়াইবো না ন বাড়াইবো? হদ্দে হুজুর, বাড়াইবো বুলি হইলে কি অইবো? ইয়া ফিঁয়াজর কেজি 90 টিঁয়া, ডাইলর কেজি 120 টিঁয়া, চইলর কেজি 40 টিঁয়া, ফুগরা বেগুন 30 টিঁয়া। এ যুগর মধ্যে জন্ম নিয়ন্ত্রণ গরি মানুষ দুনিয়ার মধ্যে হমাইয়ন দরহার আছে, জিনিস বেগ্গিনর দাম বাড়ে গিয়ে। মাতন না, জিনিসর দাম বাইজ্জে না ন বাড়ে? তো এ যুগর মধ্যে তো দরহার আছে। প্রিয় বন্ধুগণ, মানুষ বাড়িলে দাম ন বাড়ে, দাম বাড়ে দে অন্য হারণে। হইন্যা বাড়িলে দইন্যা আছে না নাই, মাতিবেন না? হইন্যা যত বাড়িবো বাড়ক, দইন্যা রেডি আছে না নাই? কোরআন শরীফত আল্লাহ ওয়াদা দেদ্দে, "نحن نرزقكم وإياهم." তোঁয়ারা হইন্যা বাড়িবা, আঁই দইন্যা রেডি আছি। তো দইন্যাও যদি রেডি থাকে, হইন্যা বাড়িলে বাড়ক গই, রিজিক তো অদে ফাইয়ুম। তবে এহন দাম বাড়ি গেল গই, অনেকে মনে গরেদ্দে মানুষ বাইজ্জে দে, মানুষ বাড়িলে দাম ন বাড়ে। হবর লন না, মিয়ানমারর 8 লাখ 10 লাখ জুন আইয়েরে ইন্দি হার, এডে ডাইলর কেজি হ টিঁয়া জানন না অনরা? আঁই জানি, আঁই ফাঁচ সাত বার গেইয়ি, ডাইলর কেজি 30 টিঁয়া। মিয়ানমার 10 লাখ আইয়েরে যেডে হার, টেকনাফ সীমান্ত, ডাইলর কেজি 30, চইলর কেজি 13, ফিঁয়াজর কেজি 15। মানুষ বাড়িলে দাম বাড়ে, এ ন, মানুষ বাড়িয়েরেও সস্তা আল্লাহ হাবাইত ফারে না ন ফারে? রাজারে ফুয়ারে হাবা ফান হাবার দে নয় নে? আঁই এডে আঁরা রিলিফ লইয়েরে গেইয়ি, অনুদান লইয়েরে গেইয়ি, রাস্তার হান্দাত বই থাইক্যে, ফাডা ফান আছে মোবাইল উগ্গা লই। আঁই হইদে উডা ফিডা হাইয়স দে, আইজো ফিডত দাগ ন যা। এত্তর ফাডা ফান মোবাইল লই রাস্তার হান্দাত বই থাকে দে, মাইনষর অনুদান লই চলার দে ন তুই। আর ফরে ঢাহাইয়া উগ্গা ফার্টি আছিল। হদ্দে হুজুর কি হইয়ন দে, আঁই ইতারে গাইল দিদ্দি। বই বই হার, রাজারও ফোয়ার নান। মানুষ বাড়িল, আল্লাহ চাইলে সস্তা হাবাইত ফারে না ন ফারে? মাতন না বা বড় গরি। এক্কান দলিল দেহাইলাম তো। হইদ্দিন একেবারে বাস্তব তো। বিন্দু পরিমাণ মিছা ন অয় তো। সুতরাং বাঙালি হাইন ন ফারেদ্দে। বর্মি যদি বাংলাদেশত আয়, ডাইলর কেজি 30 টিঁয়া গরি হাইত ফারে, বাঙালি কা হাইত ন ফারে? হারন কি হঅ ফরিবো? মানুষ বাড়ি গিয়ে গই দে, না অইন্য হনো হারন আছে? মানুষ বাইল্লে তো সস্তা হাদে দেহা যার, সস্তা হাইত ফারে দে দেহা যার। সুতরাং মানুষ বাইজ্যে দে, দাম বাইজ্যে দে ন, অইন্য হনো হারনে দাম বাইজ্যে দে অইবো। মাতো না, অইন্য হনো হারনে দাম বাইজ্যে দে অইবো। বন্ধুগণ, হইন্যা বাড়িলে মালামালর দাম ন বাড়ে। দুনিয়ার মালামালর দাম বাড়িবো দুইয়ান হারনে, আরো অন্যান্য হারন বউত আছে। আঁই বয়ান গরির দুইয়ান। ব্যবসায়ী অলে যহন পাল্লার মধ্যে দুর্নীতি আরম্ভ গরিবো, মাতন 3.5 পাবা দিয়া আরম্ভ গরিবো। 2 নম্বর জিনিসরে 1 নম্বর বুলি হই বিক্রি গরা আরম্ভ গরিবো। দেশি জিনিসরে বিদেশি বুলি হইবো, খোলা জিনিসরে ইনটেক বুলি হইবো। শপথ গরি কসম হাই হাই 2 নম্বর জিনিসরে 1 নম্বর বুলি হই বিক্রি গরিবো। পয়গম্বর ফরমাদ্দে, উম্মত জানি রাইবা, দুনিয়ার মানুষ অলর দেশর জিনিসর দাম বাড়াই, দুনিয়ার মানুষ অলরে এক ধরনর আজাবত রাখিয়ুম। মানুষ বাইজ্যে দে, দাম বাইজ্যে দে ন, ব্যবসায়ী অলর দুই নম্বরির হারনে, দুর্নীতির হারনে, পাল্লার দুর্নীতির হারনে দেশর জিনিসর দাম বাড়ি গিয়ে, ঠিক নে বেঠিক বড় গরি হঅ। পয়গম্বর ফরমাদ্দে 2 নম্বরত এহতেকার। এহতেকার মানি অস্তার মৌসুমত জমা গরে, মহঙ্গার মৌসুমত বিক্রি গরে। হদুন ব্যবসায়ী আছে দে তো, মালামাল আইন্যে বেইচতে আছে, রানিং ব্যবসা, চলমান ব্যবসা, আইনতে আছে, বেইচতে আছে, মহঙ্গা বেচিলেও বেচের, অস্তা বেচিলেও বেচের, আইনতে আছে, বেইচতে আছে, ব্যবসা ইবা জায়েজ, শুধু জায়েজ দে ন, ব্যবসা ইবা সুন্নত, শুধু সুন্নত দে ন, এ ধরনর ব্যবসার যদি সততা থাকে, কিয়ামতের ময়দানে আল্লাহ পাক নবী অলর সঙ্গে ব্যবসায়ী অনরে কবরত্তুন তুলিবো। আলহামদুলিল্লাহ হন। রানিং ব্যবসা শুধু জায়েজ ন, বরং এবাদত। মাতো না, বরং সে এবাদত। আর উগ্গা ব্যবসা বন্ধুগণ এহতেকার। পয়গম্বর ফরমাদ্দে, من احتكر طعاما 40 يوما يريد به الغلاء। আয় আমার উম্মত, পয়গম্বর ফরমাদ্দে, ইবা মিশকাত শরীফর হাদিস। দুনিয়ার মানুষ যহন অস্তার মৌসুমর মধ্যে মালামাল জমা গরে, 3 মাস, 4 মাস, 2 মাস ফরে মহঙ্গার মৌসুমর মধ্যে বিক্রি গরে, এ ধরনর ব্যবসায়ী এনরে হাদিসর ভাষায় এহতেকার বুলি হয়। পয়গম্বর ফরমাদ্দে, উম্মত, এহতেকার জায়েজ নাই। অস্তার মৌসুমত মজুদ গরিবে, জমা গরিবে, গরিব অলরে মারি হাইবে, মহঙ্গার মৌসুমর মধ্যে বিক্রি গরিবে। পয়গম্বর ফরমাদ্দে জায়েজ নাই, রানিং ব্যবসা ইয়ান জায়েজ আছে। মানুষ অলে অস্তার মৌসুমত কিনি, মহঙ্গার মৌসুমত বিক্রি গরের দে। এই সমস্ত অপকর্মর হারনে জিনিসর দাম বাড়ের, মাতন না, মালামালর দাম বাড়ের। ও বন্ধুগণ, অনরা আল্লাহ মাতন, মানুষ বাড়ের দে, দাম বাইজ্যে দে, না অইন্য হারনে? মাতন না, মানুষ বাইজ্যে দে, না অইন্য হারনে? অইন্য হারনে। এ কথা হইয়ুম, ولا تقتلوا أولادكم من إملاق। ও আমার নবী, জগতর মানুষ অলরে ইয়নে জানাই দন, তারা যাতে হত্যা ন গরে, কতল ন গরে, সন্তান অলরে ন মারে, তারা যাতে সন্তান হত্যা ন গরে। মানুষ বাড়িলে আঁই আল্লাহ রিজিক বাড়াই দিয়ুম। ইন যিন জিনিসর দাম বাড়ি যারগই, ব্যবসায়িক দুই নম্বরির হারনে এবং এহতেকারর হারনে জিনিসর দাম বাড়ের। আল্লাহ বুঝিবার তৌফিক দান গরক, বড় গরি হন আমিন। জিকির গরন, لا বড় গরি হন, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। প্রিয় বন্ধুগণ, আল্লাহ ফরমাদ্দে, ওয়ালা তাকতুলু আওলাদাকুম মিন ইমলাক, নাহনু নারযুকুকুম ওয়া ইয়্যাহুম, ওয়ালা তাকরাবুল ফাওয়াহিশা মা যাহারা মিনহা ওয়া মা বাতান। 1 নম্বরে শিরিক হারাম, 2 নম্বরে মা বাবার নাফরমানি হারাম, 3 নম্বরে সন্তান কতল গরন হারাম, 4 নম্বরে পয়গম্বরে ফরমাদ্দে ফাওয়াহিশর হাছে যন্নান হারাম। মাতাইয়ুম অনরারে মাতনার লই, ফাওয়াহিশর হাছে যন হারাম। মাতন না, ফাওয়াহিশর হাছে যন। বেগ্গুন ন মাতিলে আঁই ন মাইত্তুম। ফাওয়াহিশর হাছে যন, আরো বড় গরি মাতন, ফাওয়াহিশর হাছে যন হারাম। ফাওয়াহিশ ন, ফাওয়াহিশ যারে হয়, ইয়ানত ন, ইয়ান তো অরিজিনাল কর্ম, অরিজিনাল, মূলান, ইয়ান ন। ইয়ানর হাছে যন হারাম। মাতিবেন নে, মূলানত যন হারাম দে, না হাছে যন হারাম দে? আদম আলাইহিস সালামরে আল্লাহ ফরমাদ্দে, লা তাকরাবা হাজিহিশ শাজারাতা। ও আদম, অনে গাছ ইবার ঢাহে ন যাইয়ন। ঢাহে ন যাইয়ন মানি কেন হইয়ে দে? এন হইয়ে দে নে, ফল হাইত ফারিবা, ফুরুট হাইত ফারিবা, ছাল হাইত ফারিবা, গাছ হাইত ফারিবা, ফাতা হাইত ফারিবা, নাকি ঢাহে ন যাইয়ো মানে কিছু ন হাইয়ো হইয়ে দে? মানুষ উগ্গা যদি মানুষ উগ্গারে হয়, ইয়া, তুই আঁর ঘরর গেইটদ্দি জীবনত ন গলিবি আর। এন যদি হয়, ফাকঘরর ইন্দি যদি রাস্তা উগ্গা থাকে, ইবাদ্দি গলিতে হইয়ে দে না? নাকি ঘরত ন গলিতে হইয়ে দে? গেইটদ্দি ন গলিস মানে, হনো কুদ্দি ন গলিবি। আদম আলাইহিস সালামরে আল্লাহ ফরমাদ্দে, গাছর হাছে ন যাইয়ো। হাছে ন যাইয়ো মানে, ফল ফুরুট হাইত ফারিবা মানে, নাকি কিছু হাই ন ফারিবা দে? কিছু হাই ন ফারিবা দে। আল্লাহ ফরমাদ্দে, লা তাকরাবুল ফাওয়াহিশ। ফাওয়াহিশ তো অরিজিনাল কর্ম। ইয়ানত ন যাইবা, ইয়ান তো আছে, হাছো ন যাইবা। মাতন না বাজি অল, হাছো। ওয়ালা তাকরাবুল ফাওয়াহিশ। বন্ধুগণ, কোরআনে কারীমর মুফাসসিরিন অলর তফসিরর কিতাব আঁই মেল্লি, তফসিরে জালালাইন ওয়ালা লেক্কি, ওলামা হজরত চাইলে দেইবো, ফাওয়াহিশর ব্যাখ্যা গইজ্জে দে আজ-জিনা। মাতন না, ফাওয়াহিশর ব্যাখ্যা আজ-জিনা। আল্লামা আলুসি রহমতুল্লাহি আলাইহি তফসিরে রুহুল মাআনির মধ্যে একই ব্যাখ্যা দিয়ে, ফাওয়াহিশ মানি অপকর্ম, ব্যভিচারী, আরবির মধ্যে হয় জেনা, বাংলাতে হয় ব্যভিচারী, অপকর্ম, কুকর্ম, অশ্লীল কর্মকাণ্ড। পয়গম্বর ফরমাদ্দে উম্মতরে, আল্লাহ ফরমাদ্দে, আয় আমার বান্দারে, আসল জিনা ব্যভিচারীর মধ্যে তো যন জায়েজ নাই দে নাই, হারাম দে হারাম। ইনর মিক্কা লই যাইবো দে যত মাধ্যম আছে, মাধ্যমর মধ্যে জড়িত অন, ইন বিয়াগিন হারাম। হতা বুইজ্জন না ন বুইজ্জন? আয়াতর ব্যাখ্যা বুঝা ফরিবো। মূলান তো হারাম। মূলর মিক্কা লই যাইবো দে মাধ্যম যিন আছে ইনো হারাম। মূলর মিক্কা লই যাইবো দে কি? পরনারীর শরীলর মধ্যে নজর দন, পরনারীর বডির মধ্যে নজর দন, পরনারীর লই বইয়েরে আড্ডা দন, গল্প গরন, পরনারীর রাস্তাদ্দি যাইবার টাইমর মধ্যে ইভটিজিং গরন, ইবারে উত্ত্যক্ত গরন, বিরক্ত গরন, ইবারে চিঠি দন, ইবারে পরনারীরে অনে বারবার এসএমএস দন, মোবাইলে হতা হন, ইন বিয়াগিন জেনা ব্যভিচারীর মাধ্যম। কোরআন শরীফর এই আয়াত দ্বারা হতা প্রমাণ অইবো, ওয়ালা তাকরাবুল ফাওয়াহিশ। ফাহিশ। ও বন্দা, অরিজিনাল জেনা ব্যভিচারিত্ত ন যাইবা, ইয়ান তো হারাম। ইয়ানর হতা তো হঅ ন ফরের। ইনর মিক্কা লই যাইবো দে যত মাধ্যম আছে, মাইয়াফোয়ার বডির মধ্যে নজর দঅন, জেনা ব্যভিচারের দিকে নিয়ে যাইবো, ইয়ান হারাম। মাইয়াফোয়ার লই বই গল্প গরন, আড্ডা গরন, জেনা ব্যভিচারের দিকে লই যাইবো, এ হতাল্লাই হারাম। মাইয়াফোয়ারে টেলিফোন গরন, চিডি দঅন, এসএমএস দঅন, জেনা ব্যভিচারের দিকে লই যাইবো, এ হতাল্লাই হারাম। মাইয়াফোয়ার লই একসঙ্গে বই বই সময় হাডন, এ হতাল্লা বুলি হারাম। ওয়ালা তাকরাবুল ফাওয়াহিশা মা যাহারা মিনহা ওয়া মা বাতান। সুতরাং ব্যভিচারির দিকে লই যাইবো দে যত গল্প, আড্ডা, অনুষ্ঠান আছে, বিয়াগিন হারাম। যেমন মনে গরন, আমাদের দেশে প্রচলিত মেহেদি অনুষ্ঠান, প্রচলিত মেহেদি অনুষ্ঠান, আঁই নাম দিই দে মেহেদি অনুষ্ঠান ন, যুবক যুবতীর মিলন অনুষ্ঠান, ঠিক নে? ন মাতিবেন নাকি? জোয়ান অলে ন মাতে। গাত ফরেদ্দে নে? মেহেদি অনুষ্ঠানর অপর নাম যুবক যুবতীর মিলন মেলা, ঠিক নে? মাতিবেন নে? যুবক যুবতীর মিলন মেলা। প্রিয় বন্ধুগণ, কোরআনে কারীমর এই আয়াত দি এ হতার প্রমাণ গরি দিয়ুম। যুবক যুবতীর মিলন মেলা, মেহেদি অনুষ্ঠান হঅ, অনে যদি শুধু নারীরে যদি সাজাইতেন, মাইয়াফোয়ারে মেহেদি দিতেন, স্বামীর ঘরত যাইবো, মাইয়াফোয়ারে সাজাইতে মানা নাই, স্বামীর ঘরত তুলি দিবেন দে মাইয়াফোয়ারে অনে সুন্দর গরন মানা নাই, মগর যুবক যুবতীর আড্ডা তো মেলা ইয়ান তো মানা। এ হতা হইদ্দে মাইয়াফোয়ারে সাজন গই, নারিয়ল দিয়েরে, আত্মীয় স্বজন দিয়েরে, তবে যুবক যুবতী চতুর্দিকে আইবো, তারা বিয়াগুনে বার চতুর্দিকে সেলফি তুলিবো, বিয়াগুনে ছবি তুলিবো, বিয়াগুনে রকমারি বিভিন্ন ধরনর ছবি গরিবো। ও বন্ধুগণ, কোরআনে কারীমর এই সমস্ত আয়াত দ্বারা এ সমস্ত মেহেদি অনুষ্ঠান সম্পূর্ণভাবে হারাম, সম্পূর্ণভাবে। ওয়ালা তাকরাবুল ফাওয়াহিশা মা যাহারা মিনহা ওয়ালা তাকতুলুন নাফসাল্লাতী হাররামাল্লাহু ইল্লা বিল হক। আল্লাহ ফরমাদ্দে পঞ্চম নম্বরত মানুষ মানুষরে মারন হারাম। মাতন, মানুষ মানুষরে মারন হারাম। তিন হারনে মানুষ মারা যাইবো। বয়স্ক জেনা ব্যভিচারীত ধরা ফইজ্জে, চাইরজনে সাক্ষী দিয়ে, মানুষ ইবারে মারি ফেলা যাইবো। হনো উগ্গা মানুষরে মাইজ্জে, মানুষ ইবা ধরা ফইজ্জে, ইবারে মারি ফেলা যাইবো। আগে মুসলমান আছিল, ফরে কলিমা ছাড়ি দিয়ে, মুরতাদ অইয়ে, ইবারে মারি ফেলা যাইবো। অইন্য কোনো কারণে মুসলমান মুসলমানরে মারন জায়েজ নাই। আল্লাহ ফরমাদ্দে, ওয়ালা তাকতুলুন নাফসাল্লাতী হাররামাল্লাহু ইল্লা বিল হক। আল্লাহ ফরমাদ্দে, নবী, জগতর মানুষরে অনে জানাই দন, মানুষ মানুষরে প্রাণে নষ্ট গরন, প্রাণে মারন জায়েজ নাই, সম্পূর্ণভাবে হারাম। একজন মানুষর প্রাণ বাইতুল্লাহ শরীফর সমমান সম্মানিত। আলহামদুলিল্লাহ। আল্লাহ পাকর নবীজি বাইতুল্লাহ শরীফ তওয়াফ গরের, হঠাৎ গরি বাইতুল্লাহ শরীফরে সম্বোধন গরি হদ্দে, ও বাইতুল্লাহ, তোঁয়ার খুশবু এমন কেনে ভালো, হৃদয়র মধ্যে লাগি যায়, হৃদয়র মধ্যে ছুঁই, হৃদয়র মধ্যে পৌঁছে গিয়ে। ও বাইতুল্লাহ শরীফ, আল্লাহ তোঁয়ারে এমন কেনে সম্মানিত বানাইলো, নজর দিলেও সওয়াব আছে, চতুর্দিকে ঘুরিলেও সওয়াব আছে। তবে বাইতুল্লাহ শরীফ আল্লাহর শপথ গরি হইদ্দে, কসম গরি হইদ্দে, ও বাইতুল্লাহ শরীফ, তোঁয়ারে যেন আল্লাহ সম্মানিত বানাইয়ে, একজন মানুষর প্রাণরে, ফরানরে আরো বেশি সম্মানিত বানাইয়ে। আলহামদুলিল্লাহ হন। এ হতাল্লা বন্ধুগণ, এ হতা জানি রাখন গই, এদ্দুর হতা জানি রাখন গই। আঁরার দেশর মধ্যে রাজনৈতিক ময়দানত, ফিল্ডর মধ্যে, মাঠে ময়দানে মানুষ মানুষরে মারে নে ন মারে? মাতন না বড় গরি, মারে নে ন মারে? মানুষ মানুষরে যদি মারে দে অয়, কিয়ামতের ময়দানে আল্লাহ পাকর পয়গম্বরে বয়ান ফরমাইয়ে, কাতেল অলরে, মানুষ মারইন্যা অলরে, হত্যাকারী অলরে বলে টেনে হেঁচড়ে কদম ধরি ফেরেশতা অলে জাহান্নামর উজু নিবো গই। কিছু ফেরেশতা অলে ফুছার গরিবো, অনরে টানিয়েরে হডে লই যাইতে লাইগ্যো? হদে জাহান্নামত। অপরাধে কি? হদে কপালত লেখা আছে। ফেরেশতা অলে বলে চাইবো, কপালত লেখা আছে, আমরা তো মানব হত্যাকারী। নাউজুবিল্লাহ হন, আমরা তো মানব হত্যাকারী। প্রিয় বন্ধুগণ, লম্বা আলোচনা নয়, এদ্দুর হতা হইতাম চাইদ্দে, আঁর লই মাতন চাই, শিরিক 1 নম্বরে হারাম, মাতন চাই শিরিক 1 নম্বরে, মা বাবার নাফরমানি 2 নম্বরে, সন্তান কতল গরন 3 নম্বরে, জেনা ব্যভিচারীর মধ্যে বা তার মাধ্যম যা আছে ইনর মধ্যে জড়িত অন 4 নম্বরে, মানুষ মানুষরে মারন 5 নম্বরে, এতিমর সম্পদ ব্যবহার গরন 6 নম্বরে, প্রিয় বন্ধুগণ, ব্যবসার মধ্যে দুই নম্বরি গরন 7 নম্বরে হারাম। অষ্টম নম্বরত আল্লাহ ফরমাদ্দে অন্যায় বিচার গরন হারাম। 9 নম্বরে আল্লাহ ফরমার জায়েজ মানস গরিলে ফুরা ন গরন হারাম। আল্লাহ পাক বুঝিবার, আমল গরিবার তৌফিক দান গরক, আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।